มารอบนี้กระท่อนเปลี่ยนสีแล้วค่ะ ทรงสมบูรณ์วาวา กระท่อนเปลี่ยนสีแล้วหวา มีแต่หน่วยใหญ่ๆ พุ้นน่ะ มื้อนี้สีเปลี่ยนแล้วเนาะ ขึ้น ขึ้นเอาหมากกระท่อนไปตำค่ะ มีแต่หน่วยใหญ่ๆ บ่ดีมันแตกก็มีได้นี่หวา มันแตก มันตึงเต็มที่มั้ง เดี๋ยวเด้อค่ะ ขึ้นก่อน ง่ามันเหนียวอยู่บ่วะ จ้า พุ้นน่ะ มีแต่หน่วยแตก ๆ มันสุกเกินเนาะ สีเขียวอยู่วางจ้ะ เอาเลือกเอาหน่วยเหลืองตัว แม่นบ่ เอามาเล่นกดอีก กดแล้ว กดแล้วบ่ จ้า คือได้หน่วยบ่ใหญ่เนาะบัดนี้ หน่วยใหญ่มาออกข้างล่างอะ บ่แม่นเด้น ต้องมีไม้สาวอะวะ เตี้ย จ้า ไม้แถวนี้ก็บ่มีอะ เฮาก็บ่เตรียมพร้อม เดี๋ยวหา จ้องๆ ง่าเข้ามาบ่ได้บ่ ได้ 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 บ่ไปเบิ่งฝั่งนี้ก่อน ไปเบิ่งฝั่งนี้ก่อนค่ะ อย่าไปเหยียบง่าแห้งเด้อ เพื่อมันหัก ต้นกระท่อนบ่สูง หน่วยกระท่อนบ่สูงหวานี่ จ้า ไม่สูงค่ะ ได้อยู่ค่ะ ได้อยู่ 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 เดี๋ยวเลือกหน่วยมันใหญ่ๆ ก่อน ดกอยู่เนาะ ดก ดก ต้นก็บ่สูง ปั๊บ บ่ถือ บ่ได้ค่ะ เอามา ว้า ปัดต่อค่ะ คักหลาย สุกค่ะ ได้ ใส่ได้ละ โอเค มีแต่หน่วยใหญ่ๆ อะ ค่ะ กระท่อนฝ้ายบ่ กระท่อนฝ้ายค่ะ ยอดเลยค่ะ โอ้ ขึ้นมาทางนี้ดกเลยวะ ดกเลยบ่ ดกค่ะ ดก มองซ้ายมองขวาดีๆ เพื่อมีแตน แตนเขาจะชอบอยู่ จ้า เจ้าของสวนเพิ่นเด็ดเองค่ะ เด็ดหน่วยเดียวหรือสอง สอง เอา เลย สองค่ะ โอ้ ไปกินตำกระท่อนนำกันมานะ ไป ไป เดี๋ยวให้มันนั่น ให้มันแดงก็นี่ ให้มันแดงกว่านี้ก่อน จั่งมาเอาอีกวะ อันนี้ถือว่าสุกอยู่ แต่บ่ทันได้เต็มที่ค่ะ แม่น ต้องสีแดงเข้มกว่านี้ สิตำส้มหมากกระท่อนสู่กินค่ะ หรือหมากต้อง ปลาร้า น้ำปลา น้ำตาล ผงนัว ครบเรียบร้อย ตอนนี้น้องวาลินกำลัง ปอกเปลือกอยู่ค่ะ ปอกเปลือก ท้าพิสูจน์ค่ะ กินทั้งคุเนี่ยคือสิบ่ไหวเนาะค่ะ น้องวาลิน บักพริกเนี่ย ค่ะ พริกขี้หนูสวนไหมค่ะ พร้อม สิท้า ข้างในค่ะ ท้าพิสูจน์ น้องมิตร น้องวาลินเอาจักเม็ด จัก 50 เม็ดเป็นไง 50 เม็ดเด้อค่ะ พริกขี้หนูสวน นับเห็นๆ นะ นับให้เห็นๆ เลยแม่นบ่ ค่ะ เดี๋ยวนับให้เห็นๆ เลยเนาะวาลิน พริกขี้หนูสวนนะคะ ท้าให้เห็นๆ หน่วยน้อยหน่วยใหญ่บ่ว่ากันเนาะจ้า พริกขี้หนูสวน เผ็ดๆ ตำส้มบักต้อง 50 15 20 25 30 35 35 40 45 50 นี่ค่ะ พริกตำส้มบักต้อง 50 เม็ดค่ะ พริกขี้หนูสวนพร้อม อ่ะ วาลิน บรรเลงเลยเรา เด็ดขวัญปะ กำลังเด็ดขวัญพริก เอาเลยวาลิน โชว์ฝีมือ แล้วเพิ่นก็สิท้าค่ะ น้องวารินว่าขอท้า ขอท้าไผวาริน ขอท้าแฟนคลับเนาะ ค่ะ ขอท้าแฟนคลับค่ะ เด้อ มากินตำกระท่อนเด้อค่ะ สุดยอด แซ่บ แซ่บเวอร์เลยค่ะมื้อนี้ พริกกับพริกจากสวนค่ะ พริกจากสวน เก็บมาเดี๋ยวนี้แล้วค่ะ เก็บมาแล้วก็พากันมาขึ้นต้นกระท่อน มาเอากระท่อนมาที่ตำส้ม สูตรพิสูจน์ค่ะ พิสูจน์เด้อค่ะ พริกอะแท้แน่นอน พริกขี้หนูสวนพร้อม ละเอียดละ แม่นบ่ ค่ะ โอเค สับกระท่อน เอาอีกจักหน่วยนะวะ ยันบิน อีกหน่อย ฝาดบ่ขึ้นเลยนี่ เอาลูกเหลืองนะ เอาลูกเหลืองๆ นี่ ก็ไม่ฝาดหรอกค่ะ แม่นบ่ แม่น ต้องไปหาปลาใต้ๆ บ่นั่น บ่รู้แล้วคือกัน เบิ่งค่ะนี่ แซ่บ ตอนนี้วารินกำลังสับเพิ่ม หน่วยเดียวย่านบ่พากันอิ่ม ฝานแล้วเรียบร้อย สิได้ปรุงแล้วค่ะ ใส่น้ำตาล นี่ อันนี้เป็นตาลโตนดจ้ะ ตาลสด มันจะได้หอม เอ้า ติดดีแท้ น้ำปลาเนาะ เฮาใส่ปลาร้าก่อนกันชิม จ้ะ แม่นอยู่ ใส่แล้วเฮาจั่งชิม จ้ะ ชิมบ่พอค่อยเติมน้ำปลาเอา ใส่ตอนลงไปนำวะ แซ่บๆ ตักตอนวาริน ตักตอน เอ้ย ดูค่ะ ฝีมือ ฝีมือ ตามด้วย ผงนัว แซ่บๆ นางเอกประจำทีมงาน เอ้ย แซ่บๆ ค่ะ โอเค น้ำตาลทรายจักหน่อยเนาะ จ้ะ ใส่น้ำตาลทราย ช้อนเฮาละตักเอาวะ กะเอา กะเอาไปอ่ะ รอยั่วเข้ากันเลยค่ะ รอยั่วเข้ากัน ปรุงแล้วรสชาติ เอาพอยังปรุงเพิ่ม ค่ะ ปรุงเพิ่ม ปรุงเพิ่ม ไปยังอ้าย ไปเรื่อย ๆ ตำหมากส้มกระท่อน พอชิมบ่ น้ำลาย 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 หอมจ้ะ เรียกน้ำย่อยแล้วค่ะ เรียกมาแล้ว เผ็ดมาก เติมน้ำตาลนะคะ มันบ่พอน้ำตาล มันยังมีรสเปรี้ยวอยู่ น้ำปลาจักหน่อยบ่ หรือเอาเลย บ่พอ หรือความเค็มอ่ะ พอดี พอแล้วมันบ่ พอดีแล้ว เออ พอดีแล้วอ่ะ โอเคค่ะ รสชาติน้องวาริน ตักเลยเนาะ ตักเลยค่ะ แซ่บมาก แซ่บมากๆ ว้าว แซ่บแท้วาริน แซ่บนัว แซ่บนัวหลายบ่ค่ะ แซ่บค่ะ ลุย เดี๋ยวเก็บอุปกรณ์ ครกที่สอง เมื่อกี้นี่ 50 ครกแรก 50 ครกนี่ 30 โอเค บแล้วเฮาน้ำตาลใส่เนาะ จ้า ปรุงค่ะ น้ำตาล แซ่บดีนะ น้ำตาลหอมดีดีเนาะ จ้า มันเป็นน้ำตาลอันโตนด มันอยู่แซ่บอยู่ จ้ะ ตาลสด ตาลสด ตาลมะพร้าวเด้เนี่ย ตาลไปซื้อบ่แม่นตาลโตนดเด้ ตาลมะพร้าว ตาลมะพร้าวเด้ แม่น น้ำตาลมะพร้าว ตามด้วยน้ำปลาร้า น้ำปลาร้า อันนี้สิปรุงน้ำมันก่อนแม่นบ่ จ้า ใส่อีกนิดนึง ต้องบ่นั่นปานใด โอเค แซ่บค่ะ แซ่บ มาด้วยนะ กันลุ่ม จ้า ใส่เลยค่ะ ผงนัวแซ่บ ๆ กินฮอดเชอรี่เนาะ ว่า เคี่ยวให้ใส่เบิด จะแซ่บเนาะ ดีเนาะ เครื่องปรุงบ่มีหยังมากมายเนาะ จ้า ป๊าด แซ่บแฮง ตำส้มกินง่ายๆ แซ่บๆ เนาะ นะ ใส่เลยเห็นปะ ค่ะ กระทอดลงเลย รอบนี้บ่ใส่น้ำตาลทรายเด้อค่ะ ใส่น้ำตาลมะพร้าว ตาลโตนดมะพร้าว เด้อค่ะ ผู้ใดอยู่ว่างๆ เตรียมซ้อน เตรียมอาวุธมา มานะลุย สิพาเป็นโจรปล้นส้มกระท้อน แซ่บแฮงหลาย ครกแรก ครกแรกบ่พอค่ะ มีเบิ้ลครกสองค่ะ ลุยเนาะ มานี่ นี่ อาวุธบ่ อาวุธ อุ้ย บ่เผ็ดปานใด พอกิน ลดปริมาณพริกลง บ่เผ็ดปานใด เสียงรถไถหน่อย ได้ยินเนาะ เสียงรถไถนาน้อยเฮา หน่อยสิได้ยินเนาะ แม่น บ่มีอยู่แล้วนะ มีแต่รถไถ มีแต่รถคูโบต้า ความสะดวกสบายเด้อ อย่าเผลอง่วงงานนี้ เป็นหยัง ฉันจะกินหมดก่อน ลูกพ่อไม่ได้ไปเก็บเห็ดเนาะ มัน กูเสียงคนคุยกันเถอะ ขอสละให้น้องวารินค่ะ บ่เป็นหยังค่ะ ค่ะ สละเรื่องกินวารินชอบ สังเกตหุ่นค่ะ งั้นไม่เกรงใจนะคะ เอาเลยค่ะ แซ่บค่ะ เกลี้ยงเลยค่ะ